장작을 고를 때 가장 중요한 것은 불이 잘 붙고 오래가는 화력입니다. 조선 땔감 참나무 장작 10kg은 뛰어난 품질과 빠른 건조로 불멍과 화로대, 벽난로에 최적화된 제품입니다. 잘 타고 연기가 적어 쾌적한 사용감을 제공하며 점화가 쉽고 소리까지 좋아 캠핑이나 화목난로 사용 시 만족도가 매우 높습니다. 저렴한 가격에도 불구하고 장작이 잘 말라 있어 불이 오래가고 화력이 강해 경제적입니다. 많은 소비자들이 불이 잘 붙어요, 연기가 덜 나요, 오래가요 라며 품질과 성능에 감탄하는 이유를 직접 경험해보세요. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.